ఒసే దరిద్రం నానా ఆ వస్తున్నాన అత్తయ్య ఏమే పొయ్యి మీద పాలు పెట్టి ఏడిచావే ఉన్న పాలన్నీ పొంగి పొయ్యి పాలైనాయి ఇంత కౌరం ఎందుకే గిన్నెలు కడుక్కొద్దామని ఇప్పుడే బయటికి వెళ్ళినాను అత్తయ్య గిన్నెలు కడకరానికి పోయినవో నీ వన్న సిన్నెలు ఎవరికన్నా పెట్టనీకి పోయినవో ఏముంది నా కొడుకునైతే గుప్పిట్ల పెట్టుకున్నావు అత్తయ్య నువ్వు నన్ను ఎన్ని కష్టాలన్నా పెట్టు భరించుకుంటా కానీ నా మీద తప్పుడు నింద లేకండి అత్తయ్య నేను భరించలేను ఏమే నోరేమో బాగలేస్తుంది సొక్కమైన దానికి వేషమెట్లస్తదే ఇయాల నోరు లేపిందానివి రేపింకేమన్నా లేపుతావు నిన్ను ఇట్లా కాదే ఎట్లా దాపురించినవే నాకంటానా నా కొడుకు గండానా మంచి మంచోళ్లకు సావస్తుంది నీకొస్తలేదేమే నువ్వు చస్తేనే ఇంటి దరిద్రం పోతుందే పోవే పోయి నా తానానికి నీళ్లు తోడుకో మునిగిపోయి ఎంతగా అల్లాడిపోతివో మైనవతి
నన్ను చేసుకున్నందుకు పట్టిన ఈ గతి ఎంతగా అల్లాడిపోతివో మైనవతి నన్ను చేసుకున్నందుకు పట్టిన ఈ గతి ఓయమ్మ నా మైనవతి పైన ఇంత కక్ష గట్టినావేందమ్మా నమ్మి వచ్చిన దీనురాలిని నరకయాతనే విడతవెందమ్మా నీవు కూడా ఆడదానివే కాదా నీవు కూడా ఆడదానివే కాదా ఆడదాని మనసు నీకు తెలువదా నా తల్లి దేవతని అనుకున్నానమ్మా కానీ నీ నిజ స్వరూపం నేడు తెలిసెనమ్మా నా భార్య అంతటి తప్పేం చేసేనమ్మా నువ్వు ఇంత క్రూరురాలిగా మారినవేందమ్మా ఇంత మాట నన్నంటివయ్యా నేను అంతా నీ చూరాలనా నేను ఏది చేసినా గాని నీ మంచి కోసమే గాదా దీనికెన్ని సార్లు చెప్పినా ఏది చక్కగా చేస్తలేదయ్యా కోడలంటే దున్నపోతులా ఇంటువంటే సరిపోదయ్యా ఇల్లు ఎగురం చేసుకోకుంటే లోకమంతా నిన్ను కాదు అత్తనాడి పోసుకుంటుంది ఈ సంగతి మరిచిపోకు ఆడదంటే అనుకువతోని ఇల్లు దిద్దుకోవాలని బుద్ధి నేను నేర్పుతుంటే ఈ పెన్నామే జిద్దు చేస్తుంది అబద్ధాలు నువ్వు చెప్తే బాగుండయమ్మా అత్తయ్య నన్ను ఉడలిలా కాదు కన్న కూతురిలా చూసుకుంటుందని ఈ పిచ్చిది చెప్తే నేను ఎంతో మురిసిపోయాను నీ కడుపులో పుట్టినందుకు గర్వపడ్డాను ఎన్ని జన్మలైన నీ కడుపునే పుట్టాలని కలలు కన్నాను కానీ ఈరోజు మొట్టమొదటిసారిగా నీ కడుపున పుట్టినందుకు సిగ్గుపడుతున్నా నువ్వు చెప్పిన పిల్లలు చేసుకోలేదని నా మీద కోపం తారాబాయికి బదులు మైనావతి ఇంటి కోడలు అయ్యిందని దానిమీద పగవించుకొని మైనావతిని అడ్డు తొలగించుకోనికి నువ్వు ఈ పన్నాగం పన్నావు కన్న కొడుకు హాయిగా కాపురం చేసుకుంటుంటే చూసి ఓర్వలేని నువ్వు ఇంత కసాయిదానివి అవునరా నేను కసాయిదాన్నే నేను అనుకున్నది జరగనప్పుడు ఏం చేయనికైనా ఎనకకువోను ఈ దరిద్రురాలిని ఇంట్లోకెళ్ళి ఎల్లగొట్టి తారాబాయిని నా కోడల్ని చేసుకునేదాకా నాకు నిమ్మలకుంటాదిరా అమ్మా తారాబాయిని నేను పెళ్లి చేసుకున్నప్పుడు కదా అది ఇంటి కోడలయ్యేది ఈ జన్మకే కాదు ఏ జన్మకైనా మైనావతి నా భార్యగా ఉండాలని ఆ దేవుణ్ణి కోరుకుంటాను నన్ను నమ్మి వచ్చిన అభాగ్యురాలి కోసం అమ్మనే కాదు అష్టైశ్వర్యాలన్నీ కూడా లెక్క చేయను అంటే ఇల్లుడు చెల్లిపోతావా నా భార్యకు రక్షణ ఇయ్యలేని చోటు స్వర్గమైన నాకు నరకంతోనే సమానం ఒరేయ్ నువ్వు ఇల్లోది వెళ్ళినవనుకో ఈ ఆస్తిలో చిల్లిగవ్వ కూడా నీకు దక్కదు నీకో సంగతి తెలుసో లేదో ఈ సంపదంతా నా అమ్మగారిచ్చింది నాకు తెలియకుండా చిల్లి గవ్వైనా దానం చేసే అధికారం నీ అయ్య కూడా లేదు వద్దమ్మా నీ దిక్కుమాలిన ఐశ్వర్యం నాకేమొద్దమ్మా నీ అమ్మగారిచ్చారు కదా ముళ్ళెగట్టుకొని నువ్వే దాపెట్టుకో ఆ ఐశ్వర్యమే రేపు రేపు నిన్ను అమ్మా అని పిలుస్తుంది అవసరమైతే నీ ఐశ్వర్యమే నీకు తలకొరివి పెడుతుంది పదమైనవతి ఆస్తులకే తప్ప అనురాగాలకు విలువి అని ఈ వల్లకాటితో బతికున్న ఈ శవాలతో మనకేం పని పద మైనావతి నువ్వు ఇక్కడనే కూర్చో నేను కచ్చీరు కాడికి పోయి నాయనను కలిసి వస్తాను
పట్టుమంటే కప్పకి కోపం ఇడువుమంటే పాముకి కోపం ఏది చెప్పాలన్నా నాకు ఏమి కూడా దోస్తా లేదు చేసుకున్న కర్మానికి నీ తల్లిని మోస్తున్నా గాని ఇన్ని ఏళ్ళు అవుతున్నా గాని దాన్ని మార్చలేకున్నాను ఇన్ని ఏళ్ళు అవుతున్నా గాని దాన్ని మార్చలేకున్నాను నాన్నగారు నాదొక్క మాట అమ్మతోని నేనుండలేను కట్టుకున్న మైనావతిని అమ్మ కోసం వదులుకోను కూలినాలి చేసుకుంటూ ఎట్లనైనా బతుకుతాం గాని ఉండనీకే సొంత ఇల్లు నువ్వు మాకు ఇప్పిస్తే చాలు ఉండనీకే సొంత ఇల్లు నువ్వు మాకు ఇప్పిస్తే చాలు నీకు ధనము ఇవ్వడానికి నాది అంటూ ఏదీ లేదు నోరు ధరిసి నీ అమ్మనడిగిన ఇస్తదన్న నమ్మకం లేదు ఈ ఊళ్ళో అప్పులు ఇచ్చే ధనలా పొలిశెట్టికి ఉత్తరాన్ని రాసిస్తాను తాను నీకు ధనమునిస్తాడు ధనము తీసుకొని నువ్వు దూరదేశం ఓకుర కొడుక ఈ ఊరు నిడిసిపోకు నాకు నువ్వు దూరంగాకు మైనవాతి కడుపులోన ఒక్క కాయాగాసిందంటే దాన్ని చూసుకొనన్న నీ అమ్మ మారినా మారిపోను వచ్చు కాటంలో పెడుతున్నావు. సరే నువ్వింతగా అంటుంటే నేను ఎందుకు కాదనలే. నీకు దగ్గ పనే చెప్తా. వీడికి